이월들하고 유명한 거예요. 새싹 나고 뭐 배날이 뽑히고 뭐 중간에 피고 막 이럴 때는 뭐 걸어다녀야 돼. 요거 드려 까베기. 이건 얼마예요? 이거는 이것도 3개 2,000원, 3개 2,000원. 세 개만 줘요, 그럼. 이게 뭐, 속에 까베기 뭐 먹지 들어? 말고요. 예, 속에 뭐 들었어요? 팥이요. 아, 터치는 괜찮으세요. 2,000원이요. 아니, 저기서 먹고 갈 거야. 여기서는 드시면 안 아니, 돼. 저기서 먹고 갈 건데. 안 돼? 길에서는 원래 안 되잖아요. 12,000원이면 좋아. 12,000원. 이게 많이 줘. 그래야지. 그거 하나 살려나? 그럼 너무 뭐, 그제 한 두 번 끓이면 이게 제일 나아요. 맛있어.
무 하나에 500원씩. 저기 디저트도 않고 나. 샀다. 감자전 하나, 녹두전 하나 할까? 예, 콩차스예요. 메밀은 없어요. 저희가. 그럼 이렇게 하자. 녹두가 낫 저희는 다른 거 안 섞고 녹두만 하기 때문에 택배도 많이 보내요. 서울 분들은 저희 녹두를 너무 좋아해. 고맙습니다. 네, 감사합니다. 녹두 2개. 녹두 2개 드릴게요. 네, 녹두 조금만 2개. 먹을게요. 네. 감자전은 안 되죠? 감자전은 못 낼까요? 만 원 드려요? 5,000원이에요, 400g에. 괜찮아요. 많이 줘도 돼. 내 거실러 주기 뭐. 이거 다 넣어야 되는 거 아니야? 나는 너무 잘날 것 같아. 그러면 저는 이거 깎고 주세요. 너무 신경 쓰지 말아요. 아니, 내가 한 건데 너무 부담 갖지 말고. 제가 부장님 마음 하시면은 각자 부장님 아유, 그런 말씀 하지 마시고. 시간에서 우리 나가서 어떤 학생들이 뭐 좋아해요. 제가 전화할 때 나가서. 야, 이거 족발만 줘요. 예, 예. 사장님, 왜 찍으세요? 그거 넣어가실 거예요? 아니야, 들고 와야 돼요. 됐습니다. 만원 됐습니다. 감사합니다, 항상. 들어가세요. 큰 거 3,000원, 작은 거 2,000원이에요.